한국인이 좋아하는 성품단어 함께해요 한국어 끈기, 인내, 성실함, 책임감, 신의, 몰입, 도전, 안정감, 균형감각, 소통능력 아자잔 화이팅 끈기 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 있게 해보자 끈기 있게 해보자 저는 끈기 있는 사람입니다 인내 인내가 필요합니다 인내에도 한계가 있어요 성실함 성실함 성실함이 장점입니다 성실함이 장점입니다 그의 성실함을 높이 삽니다 그의 성실함을 높이 삽니다 책임감 책임감 저는 책임감이 강합니다 저는 책임감이 강합니다 책임감을 느낍니다 책임감을 느낍니다 신의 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 신의를 저버리지 않겠습니다 신의를 저버리지 않겠습니다 너는 신의를 지켰어 너는 신의를 지켰어 몰입 몰입 몰입을 방해하지 마세요 몰입을 방해하지 마세요 감정에 몰입 감정에 몰입하세요 감정에 몰입하세요 도전 도전 다시 도전해보자 다시 도전해보자 다시 도전해보자 저는 도전을 즐깁니다 저는 도전을 즐깁니다 안정감 이 그림은 안정감을 주네요 안정감을 되찾았어요 균형감각 그는 균형감각 있는 사람이에요 균형감각을 잃었군요 균형감각을 잃었군요 소통능력 소통능력 소통능력이 부족합니다 소통능력이 부족합니다 소통 능력을 키우고 싶습니다. 끈기 끈기 저는 끈기 있는 사람입니다. 저는 끈기 있는 사람입니다. 인내 인내 인내가 필요합니다. 성실함 성실함이 장점입니다. 성실함이 장점입니다. 책임감 책임감을 느낍니다. 책임감을 느낍니다. 신의 신의를 저버리지 않겠습니다. 신의를 저버리지 않겠습니다. 몰입 감정에 몰입하세요. 감정에 몰입하세요. 도전 도전 저는 도전 저는 도전을 즐깁니다. 저는 도전을 즐깁니다. 안정감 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 안정감을 되찾았어요. 안정감 안정감을 되찾았어요. 균형감각 균형감각 vold 따라서 소통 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 능력 소통능력 소통 능력을 키우고 싶습니다. 소통 능력을 키우고 싶습니다. 그는 균형감각 있는 사람이에요 그는 균형 또 만나요 영상이 좋았다면 구독과 좋아요 알람 설정 부탁드립니다 다음 영상에서 만나요